정형외과나 신경외과 가셔서 여기 아파요, 전기치료 여기다 붙여주세요, 이렇게 말씀하신 적 있으시죠? 그러시면 안됩니다. ICT, 간섭전류 치료기는 아픈 부위에 단순히 붙이는 치료기가 아닙니다. ICT는 인터페렌셜 커런트 테라피의 약자입니다. 서로 다른 중주파 전류를 교차시켜 우리 몸 깊은 조직에 저주파 자극을 전달합니다. 과거에는 이 치료의 효과를 게이트 조절 이론으로 설명했습니다. 하지만 지금은 유로매트릭스 이론이 더 주목받고 있습니다. 통증은 단순히 말초에서 올라오는 자극이 아니라 뇌가 감각, 감정, 기억, 기대 등을 종합해 통증이라는 경험을 스스로 만들어내는 것입니다. ICT는 이 복잡한 통증 네트워크에 영향을 줍니다. 자극을 단순히 차단하는 게 아니라 뇌가 통증을 덜 중요하게 인식하도록 돕는 것이죠. 즉, ICT는 구조적인 문제를 넘어 뇌의 통증 인식을 재조절하는 치료입니다. ICT는 마사지 기계가 아닙니다. 나는 물리치료사 반박씨. 당신 말이 맞습니다. 이 영상이 유익하셨다면 좋아요와 댓글, 구독, 알림 설정까지 부탁드립니다.